వామ్మా కంప్యూటర్ స్కిల్స్ ఛానల్ కి స్వాగతం. మనం ఇప్పటి వరకు 5 days కీబోర్డ్ టైపింగ్ స్కిల్స్ అనేది నేర్చుకున్నాం. అదే 5 days లెసన్స్ అనేది కంప్లీట్ చేసాం. ఈ రోజు 6th day లెసన్. దానికన్నా ముందు ఈ ఛానల్ ముందుగా సబ్స్క్రైబ్ చేసుకోండి, లైక్ చేయండి, కామెంట్ చేయండి, షేర్ చేయండి. కామెంట్ ఏం చేయాలో ఆలోచిస్తున్నారా? మీరు ఎన్ని లెసన్స్ కంప్లీట్ చేశారో కింద కామెంట్ లో నా లెసన్స్ కంప్లీట్ అని కింద కామెంట్ లో తెలియజేయండి. అలాగే నేను ఏ లెసన్ లో ఏ మిస్టేక్ చేస్తున్నానో కూడా ఆ లెసన్ కింద కూడా కామెంట్ చేయడం మర్చిపోవద్దు. మనం 6th day లెసన్ లోకి వెళ్ళిపోదాం. ఇప్పుడు మనం డే 6 లోకి వచ్చాం. ఏంటి డే 6 లో? డే 6 లో కూడా ఇప్పుడు ఇక్కడి నుంచి వామప్ అనేది చేయండి. ముందుగా ఎక్సర్సైజులు చేయండి. ఇలా ఒక మినిమం 10 ఇలా 10 చేయండి. ఇలా 10 చేసిన తర్వాత వేళ్ళు ఇలా ఇలా ఎక్సర్సైజ్ ఇలా ఇప్పుడు వేళ్ళు ఇలా ఉన్నాయి కదా, ఇలా 10 చేసిన తర్వాత అంటే ఇలా క్రాస్గా 10 సార్లు ఎక్సర్సైజ్ చేయండి. ఇలాగా అప్పుడు మీ వేళ్ళు ఈ మజిల్స్ బాగా మీకు ఫ్రీ అయ్యి టైపింగ్ చేయడానికి స్మూత్గా ఆపరేట్ చేయడానికి వేళ్ళు అనేది బాగా ఫ్రీ అవుతాయి అన్నమాట. ఇలా చేయడం వల్ల ఎక్సర్సైజ్ మాత్రం చాలా ఇంపార్టెంట్, మిస్ అవ్వకండి. అది 10 సార్లు ఇది 10 సార్లు చేసిన తర్వాత ఇప్పుడు మనం డే 6 ప్రాక్టీస్లోకి వెళ్ళిపోయే ముందు హోమ్ రా గురించి తెలుసుకున్నాం, టాప్ రా గురించి తెలుసుకున్నాం, మిడిల్ లైను, టాప్ లైను, అప్పర్ లైను కదా. ఇప్పుడు ఇదేంటంటే బాటమ్ లైను, లోవర్ లైన్. అంటే బాటమ్ రా అంటారు, లోవర్ లైన్ కూడా అంటారు. ఇప్పుడు జెడ్ నుంచి ఎక్స్ సివి ఇంతవరకు టైప్ చేసాం. స్లాష్ డాటు కామా ఎమ్ ఇంతవరకు. కానీ ఇప్పుడు బిఈఎన్ ఈ 2 లెటర్స్ టైప్ చేయడం నేర్చుకుంటాం. ఇప్పుడు ఈ 2 లెటర్స్ ఈ డే 6లో టైప్ చేయడం నేర్చుకుంటాం. ఇప్పుడు హోమ్ పొజిషన్కి వచ్చాం కదా. వచ్చిన తర్వాత ఏంటి, ముందుగా మన యొక్క మొబైల్ ఫోన్లో నోట్బుక్ అనేది ఓపెన్ చేసుకుందాం. ఓపెన్ చేసుకున్న తర్వాత ఇక్కడ టైటిల్లో DAY డే 6 చేసుకున్న తర్వాత తెలుసు కదా మన ఫార్ములా ఏంటి, ASDF స్పేస్ సెమికోల్ LKJ స్పేస్ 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 ఎంటర్. ASDF స్పేస్ సెమికోల్ LKJ స్పేస్ ASDF స్పేస్ సెమికోల్ LKJ స్పేస్ ASDF స్పేస్ సెమికోల్ LKJ స్పేస్ ASDF స్పేస్ సెమికోల్ J ఎంటర్, డబుల్ ఎంటర్. తర్వాత ఏంటి, టాప్ రా QWER స్పేస్ WPOIU స్పేస్ QWER స్పేస్ POIU స్పేస్ QWER స్పేస్ POIU స్పేస్ ఎంటర్. QWER స్పేస్ POIU స్పేస్ QWER స్పేస్ POIU స్పేస్ QWER స్పేస్ POIU స్పేస్ ఎంటర్, డబుల్ ఎంటర్. ఇప్పుడు బాటమ్ రా ZXCV స్పేస్ స్లాష్ డాట్ కామా M స్పేస్ ZXCV స్పేస్ సెమికోల్ L అబ్జర్వేషన్ చేస్తున్నారా మీరు, కామా M స్పేస్ ZXXV స్పేస్ స్లాష్ డాట్ కామా M స్పేస్ ZXCV స్పేస్ స్లాష్ డాట్ కామా M స్పేస్ ఎంటర్. ZXCV స్పేస్ స్లాష్ డాట్ కామా M స్పేస్ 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 ఎంటర్. తర్వాత ఏంటి, హోమ్ రా మొత్తం కీస్ అన్ని ASDFG స్పేస్ స్లాష్ డాట్ కామా ఏంటి, కరెక్ట్గా గుర్తుంటుందా లేదా మీకు?
మీరు అస్సలు గుర్తుపట్టట్లేదు. ఏ కీస్ టైప్ చేస్తున్నానో తెలియట్లేదు, ఏ రాలో ఏ లెటర్స్ టైప్ చేస్తున్నానో ఏ లెటర్స్ చెప్తున్నానో కూడా మీరు అబ్జర్వేషన్ చేయట్లేదు. ASDFG స్పేస్ సెమికోల్ LKJ స్పేస్ ఏమొచ్చింది? ఎస్, ASDFG స్పేస్ సెమికోల్ LKJH స్పేస్ ఎంటర్. ASDFG స్పేస్ సెమికోల్ LKJH స్పేస్ ASDFG స్పేస్ సెమికోల్ LKJH స్పేస్ ASDFG స్పేస్ సెమికోల్ LKJH స్పేస్ ఎంటర్. డబుల్ ఎంటర్ చేసిన తర్వాత టాప్ రా QWER స్పేస్. కరెక్టా? రాంగ్. ఇక్కడ ఏం రావాలి? టీ రావాలి. ఎస్, స్పేస్ POIU వై రావాలి. ఎస్, QWERT స్పేస్ POIU వై స్పేస్ QWERT స్పేస్. ఇక్కడి నుంచి ఇలా టైప్ చేయకూడదు. ఇక్కడికి వచ్చి ఇక్కడికి వెళ్ళాలి. ఇక్కడికి వచ్చిన తర్వాత ఇక్కడికి వెళ్ళి ఇక్కడ రావాలి, మళ్ళీ ఇక్కడికి వెళ్ళి ఇక్కడ రావాలి. రైట్, ఎంటర్. QWERT స్పేస్ POIU వై స్పేస్ QWERT స్పేస్ POIU వై స్పేస్ QWERT స్పేస్ POIU వై స్పేస్ ఎంటర్. డబుల్ ఎంటర్. ఇప్పుడు మనం డే 6లో లెసన్. డే 6లో లెసన్ ఏంటి అంటే, ఇంతవరకు మనం ఎఫ్ నుంచి ఆర్కి, ఎఫ్ నుంచి వికి వచ్చాం, అలాగే ఎఫ్ నుంచి జీకి కూడా వెళ్ళాం, తర్వాత ఎఫ్ నుంచి టీకి వెళ్ళాం కదా. ఇప్పుడు ఎఫ్ నుంచి బికి రావాలి, బి నుంచి ఎఫ్కి రావాలి. ఇది గుర్తుపెట్టుకోండి. ఎఫ్ నుంచి బికి, మళ్ళీ ఎఫ్కి హోమ్ పొజిషన్లోకి వచ్చేసేయాలి. ఓకే కదా. అలాగే జే నుంచి యూకి వెళ్ళాం, జే నుంచి ఎంకి వచ్చాం, అలాగే జే నుంచి హెచ్కి వెళ్ళాం, జే నుంచి ఇప్పుడు ఎన్కి రావాలి, మళ్ళీ జే దగ్గరికి వచ్చేసేయాలి. ఇప్పుడు మనం డే 6లో లెసన్ ప్రాక్టీస్ చేద్దాం. ZXCVB స్పేస్ స్లాష్ డాట్ కామా MN స్పేస్ ZXCVB స్పేస్ స్లాష్ డాట్ కామా MN స్పేస్ ZXCVB స్పేస్ స్లాష్ డాట్ కామా MN స్పేస్ ఎంటర్. ZXCVB స్పేస్ స్లాష్ డాట్ కామా MN స్పేస్ ZXCVB స్పేస్ స్లాష్ డాట్ కామా MN స్పేస్ ZXCVB స్పేస్ స్లాష్ డాట్ కామా MN స్పేస్ ఎంటర్. ZXCVB స్పేస్ స్లాష్ డాట్ కామా MN స్పేస్ ZXCVB స్పేస్ స్లాష్ డాట్ కామా MN స్పేస్ ZXCVB స్లాష్. మీరు కరెక్ట్గా చూస్తున్నారా? మీరు అబ్జర్వేషన్ చేయట్లే. స్లాష్ డాట్ కామా MN. ఇప్పుడు మనం చూద్దాం అసలు కరెక్ట్గా అబ్జర్వేషన్ చేయండి. ZXCVB. ఇప్పుడు మీరు కీస్ ఇలా చూస్తూ టైప్ చేస్తే మీరు కరెక్ట్గా చెప్తాయి. స్లాష్ డాట్ MN స్పేస్ ZXCVB స్పేస్ స్లాష్
డాట్ కామా ఎంఎన్ స్పేస్ ZXCVB స్పేస్ స్లాష్ డాట్ కామా ఎంఎన్ స్పేస్ ఎంటర్. ఇలా మీరు ప్రాక్టీస్ చేస్తే, ఇప్పుడు చూడండి మళ్ళీ చెప్తున్నాను, ఇలా కీస్ చూడండి, ZXCVB స్పేస్ స్లాష్ డాట్ కామా ఎంఎన్ స్పేస్ ZXCV. చూసారా, మనం ఇక్కడ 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 వి నుంచి ఇక్కడికి వేసరికి టైప్ చేసేస్తున్నాం. అలా టైప్ చేయకూడదు అనమాట. బి స్పేస్ స్లాష్ డాట్ కామా ఎన్ స్పేస్ ZXCVB స్పేస్ స్లాష్ డాట్ కామా ఎంఎన్ స్పేస్ ఎంటర్. ఇప్పుడు చూడకుండా టైప్ చేద్దాం. ZXCVB స్పేస్ స్లాష్ డాట్ కామా ఎం స్పేస్ ZXCVB స్పేస్ స్లాష్ డాట్ కామా ఎంఎన్ స్పేస్ ZXCVB స్పేస్ స్లాష్ డాట్ కామా ఎంఎన్ స్పేస్ ఎంటర్. చూసారా, అక్కడ ఏమేమి మిస్టేక్ చేసాం? ఇక్కడ ఎన్ రాలేదు, ఇక్కడ ఒకటి మిస్ అవ్వడం వల్ల మొత్తం లైన్ అంతా పోయింది. మనం డే 6 వరకు కంప్లీట్ చేసుకున్నాం. అంటే ఈ హోమ్ రా ఫుల్ లెటర్స్ అనేది టైపింగ్ నేర్చుకున్నాం. అలాగే టాప్ లైన్ మొత్తం లెటర్స్ అనేది టైపింగ్ నేర్చుకున్నాం. అలాగే ఇప్పుడు కింద ఉన్నటువంటి బాటమ్ రా కూడా మొత్తం ఈ లైన్స్ అంతా కూడా నేర్చుకున్నాం. నెక్స్ట్ లెసన్లో ఏం నేర్చుకోబోతున్నామో ఈ 6 లెసన్స్ కూడా మీరు ప్రాక్టీస్ చేసి కిందన కామెంట్లో తెలియజేయండి. ఎస్, ఆల్ 6 days కంప్లీట్. అలాగే ఈ రోజు నేను ఏమేమి మిస్టేక్ చేస్తానో కూడా నోట్ చేసి కింద కామెంట్లో తెలియజేయండి. నెక్స్ట్ వీడియోలో కలుద్దాం. చూసారు కదా, లెసన్ కంప్లీట్ అయ్యింది. ఇంకెందుకు ఆలస్యం, ఈ ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. నెక్స్ట్ వీడియోతో మళ్ళీ మీ ముందుకి.